플랫캠을 다운로드 받기 위해서는 간단하게 flatcam.org로 들어가시면 되는데요 가시면 왼쪽 메뉴중에 다운로드 라는 섹션이 하나 있습니다 여기 조금 까다로운데요 제일 먼저 들어가야 될 곳은 여기 bit bucket 이라는 곳을 클릭하시고 여기 들어가면 되게 너무 많잖아요 예전 버전까지 다 있기 때문에 복잡하게 보이는데요 여기 보면 텍스트 파일이 있어요 요거를 다운로드 받으시면 이 텍스트 파일에 다운로드 할 링크와 비밀번호가 있습니다 그래서 여기 요 주소를 ctrl-c 복사를 하시고 연결을 하신 다음에 그러면 이제 링크가 뜨죠 그리고 비밀번호를 넣으라고 나오죠 비밀번호는 5 6 6 5 9 5 입니다 5 6 6 5 9 5 다운로드 받으시면 이제 그 3개의 파일이 뜨는데 요 소스.집은 아마 리눅스에서 쓰는 거일 거구요 x64 x86에 따라서 여러분 컴퓨터 사양에 따라서 다운로드 받으시면 되는데 저처럼 뭐 최신 버전의 윈도우를 사용하시나면 x64를 클릭을 하시고 다운로드를 누르시면 이렇게 다운로드가 됩니다